Darim salani isha rangwaan longchung kanga langmur kilin tsenzinka namba tsolan tsamdra jajida chafji ga talan londi nga gongsa chemgun chimbun chukgu jigar darim salak kirti tenji chafba ga tegchin chuklang tsiglak kanga tin tang tin bax arjang lekwa tribna da da talogu londi la loh ngabji tamban korki yuari tenji imba song zang ane namja tra tsang gan tuftan yan perla chet danju jina da tirang lirim diga nga tsuglak kanga tin tang tin bar jiwa gukurla langmur jajin ane gan tuftan yan perla la tokmarin tsamdra shuwa tang chafji ga ta jigar darim salagandi tegjin chulang tsigla khangda gupa jimtsang khandra jik thogni gongsan chokku gongje khandra jik thogni sarjang tang tinri nanga re gila thomar ti kore nga gila ngutu ching nang na la so da da lobe la gi gari nam na shiri da thalu nga zu shuga tegji chuli tsugla khang gongsan jang go chim chok da cha tab ni thalu lo ngap ju tak da du yore di nga zu da sir gi chure rab chik cha de yore dine niba dila tanda shuga tikshi chunni tsukla kang eni sato shangni onji zaygu di chulchikdung gubje duju tanbe losa cheba chigla nang ima inzang eni guja namgya chasan pendi likshe lingla dan gerab lukyu guto ne nga zu ngaba chasan chade yore dide yindu eni kwanza yangu chimu chogu tala namebe eni kasure gongba shi eni guja namgya chasan pendi likshe lingla shungchi tunga 다 슝치 챙이 리베 슝리야 롭준 챵게 스드니에 탈로 롱업주 주요레 디니 롱업주 니레 디네 슈가 택지 주니 투글라 칸 에니 덴다 템버체 바 사시 레버 투베 에니 카트니 람네 다 디나 신기 에니 디 카세 레시 템데다 다체 실식동 고게 디지 타벌레 카지 지드스 메체 니키 요레 에니 디디다 콘시 장고 침 쇼게 야가 퍼베 유리야 아니 저거 완전 정말 당부된 나가리 나니 다다봐도 농업주 죽고요래 이제 인도 다동아도 슈가 택지 치료 뚜라칸데 제외 농업주 숨기 주례차대 여배 인자 아니 믹세기 주례직 차대 여래 다 뒤 나로네 단다 로빌라기 끄는 남 낭실이 단다 슈가 택지 치료 뚜라칸 뒤 아니 권세장고 전부 쳐고 차다배 겁라 당아도 된다 된벌 제바 사신 난 고야기 그거 경제 가래 뒤 교진 가래서 끄는 남 낭실체네다 고사장고 전부 초기 슈가 티지실이 둘라강 사신 남베 제라 아니 까자지에 자손나 요르다 까샤디 시샤세네 모두 슈바이나 지원가서 교신기 꼴들이야 아니 조아 미스메가서 아니 심제 요도죠 간다 대화되었다 눈에 메드바 샤다 임바 디나신기 대화다 눈에 니부티에 아니 교다 깨는 때네 용구 요바 인장 아니 대화되어 인장 디 유주 거야 아니 눈에 메드바 임바 인장 디 교뽕 거야 Tina Shingi Nazo, that they were the Dungegi, and a tartu by Yuzoti, Nazo Yogin, Kareslavina, and the same to the Matua, or Dinilia, and a Tugu Yoba Inza, and it deva deva da Dungem, Medeva de, Nazo, same do it, and a Tablamia, Begoya, Tina Shingi, same do it, Tapshil Chashab in it, Tangunju, Nazo, Gibutama Manguchi, Namta Mangutone, and it then your Tina Lone. 아니 사과도 다자 그때 봐 아니 주비대디기다 담배 취디 아주 야치라 띵사바 사과도 다 아주 신고변 내주 남주배 림바 대부분도 지주 세제 간다 노르데베 이나 실람 대비 남샤 탐지에 간다 균세 양답에 토네마 대유베 인자 아니 아주 그다 담배 취디 중에 온도 다바 이네 다 다다 봐도 아주 농민 여동 앞에 축축하기 아니 될수 있지 요리 이베 이네 다다 아주 들어 미주자 집에 ini tujuh dila, dorde bayang atau zambulin di nalar liya, ini nampak tunggu mangbo, cahaya yore. Jadi jundi sange jumde dekik, ini atau Yesus rangsa, ini Yesus rangkengi jiju betul cahaya apa ini, ini si tempat ni dah, ini lam, kasut dah si tempat ni dah, telat dene atau tempat si lah soba. Oh, di telat dene, ini tap dah si, tak kata tap si sungjegi, ini lam kita ni jebungan tu, si gugur. Jadi ini dah, tidak biasa atau cuci tunggu. 가수래 두탕 두두 나주 두발이야 근데 당 통마 두신 고구리 신 고구 여바 인자 아니 더지 나주 권시브나 시리 슈가 티지슈리 둘라간 데다 데버제바 디너르네 조 아니 데월시 구순 토디 이 띵신바 인나 나주 다 망소 뉴셔돌이야 아니 통대 제리기 토네 심제 망부 귤이야 다 기회 박자 사도 샤야 다 직 니버들이야 아니 박자 세브 시기 금제다 니 아니 숨버들이야 아주 구순 토디 제와점게 아니 소수 귤이야 아주 기회 박자 세네 미도 어디래기 아니 삼로 다 템버스에 긴 어디들 소원 돌되고 이나 아니 지르 디나 시기 지리고 담바 이네 아주 최다 유기 디데기 그거 망부지라 되네 슈가 디지슈니 둘라카 디다 디버 제버 샤나야 ini cerah untuk tambah ini, ngaco perkhidmatan, tak lagi di kegunaan jenis rengsu,
아니 파조 토지신부 차대 여러 니네 이디 토지신부 이 파고 랑중한 데 제제 다 용수 타과 돌대고 이네 배우 간제 주는 게 계산 하세 아니 라서 주나 둘라 간게 따든지 제라 슈거디 질식동 국제 주주래주네 뒤주 진주 뢰파도 다 배워야 재미 아니 닝시자도 세디 랭귀지 고츠 제 닝시자도기 다 통매 랭귀 고츠세디 아니 사대 둘라 간네 고츠브레 니네 인디 주주래주로래야 사대 둘라 간 아니 투시 담베 투시 땅에 갑라 파고르는 중간대기 구디 투시 송제 간다 우다 셰디네 망고지 파 토르디 지질이야 다림바체니 아니 우투제 야가 파베 율이야 다 메지가 니주체는 고대장고 좀 쇼려 율람 슈베리 디 슈베 인자디 우디게 다 송슈르 퓨체 아니 다들 제레스 차동 젠도기 아니 구싱에 들이야 믹세기 아니 고대장고 좀 쇼기 다 툴이야 조아유에 디나시기 다 꾸녜디 슈스 쇠세 맞아 슈기기 차는 차샤베이네 아니 뚜글라캉 아니 미참을로게 간다 아니 제야다 차도 슈베 아니 유디르지기 미터메바다 시나야 디나시기 맞아 슈가쿠르 차샤베이네 아니 최천예치세 다 맞아 캉과시네 민주사자 대해서 전부 야채워지 교고여봐 어디 딘데기 유세 망부지라 떼네 아니 질식동급이 두주래 굴러라 아니 콘지양고치무 저기 슈가티지 슈니 뚜글라캉디 사도 샤나마 인세 가자나라 디르지세요를 나온 겐토타얀 페르라 지거 테친 출랑츠글라 칸데 하장 가탕아 추 젠저낭니 사챤낭거 쳔부시우직 차다요레 타가낭 싱거니 델라직 자코레 용네 망포요레 테모타가 용네 요레 자코레 용네 망포요레 티낭라직 텐당 템바테소에드 콘센쇼코 칼롭텐데 망포고낭니 직 제레라 구파 점찬 쳔부시우 요파텐데 칸낭 용거 도아텐데 인도 겔라타 지유드 텐데 인도 직 ta thuwaan gha kuu chigi waare ten tsula ta ghaa nangshin ghi chenri zhig chig chi ane guru rumbu chi chigi waare ten tri ndu ten tisula yang chig jabjong rao ta kongsan choko chig chan lam chong ya tang ten tri ghi chig tak tang chama mangpo song yaan duwa chig tisula yang chig ta ten tri ghi ten tsu tisula shang ya la gupa jim chan khanda khanda gong yi waare kongsan choko ta da gadi nama nangshin shuga tig chi chiri tsula khaang ta ten ta tenpar jebe nalo ne tsu tenpa di la 맞아 구수 토딘 승료래 다디 너는 또 고딘이 다 고딘디 너는 또 다들 계란 그 숨은 날씨 고대조 숨여래 디 너는 당부들이야 아니 맞아 개바 상부들이야 다 산제 초기 간다 초기 주기 나머지 산제 동자 서지 다 전다 준주기 디 너는 다 남지 시바 돌대바 이나 맞아 공부루기 다들 디리 승료래 관계 통제 인예수네 따와 담제 방배지 담배신의 전제로 고담들라 차차로 어제 숨은 날씨 간다 띠주가 담 라마도 돈바 제베다 디베다보 디베 주베데기 꾸녜 직샤나 요리 꾸녜 디 치주원도 담바 이네 다 통하게 꾸 셰기 빼만에 야 다바 이네 꾸세딜이야 아니 피주 꾸학자 요바 직 샤나 요리 꾸디 나주 꾸규 딜차샤바 이네 단다 상차시제 오 디레도네 샤나야 디 소구들 차샤바 이네 비 체다 팀바 아니 전로보 오다 디레직 샤나바디 맞아 또 휴가 티지 쉬는 둘라 강기 장가 을이야 휴가 수요일 을수 휴가 수요일에 다시 보는 시간 나시리 맞아 대바 대원도 다바이나 그 대바 다보디 미 대바 준대대 이바 인자 아니 또 대조들이야 아니 통화샤나 그 고비 김제 당부디들이 다디네 대조 니바디 구르나시시네기 다다 군예들이 다 구르나시시네 그 군예디 원도 다 맞아 다바이나 지역이 다 군예 좀 저기 깔로 망군나라 ene kalu phep simba jire da namba changa log pha ji kimen na da gube nga da shada yime yin za pha ji chin simba jire yime na da gsu ba nga zu ngo chö yong ya che do ngo chö ba yin na jig di jelo chek to gu ge nga ju nga tyu gi yan yu le ya da nga zu phö la ene jyo gi da gemi zhen zu che ko zu ye la so ba jire gi za tha gi ne bo jig cha de yo re jire yime yin za ge ti di jia qin zi qiu ju lu zhi ene ge ti di sa dian li ya sa si tong ji le pe pe ge le ge ti di ge pe shun ge ga xia la ene da na zi pe ge ne tan de ha zhang ge za cha gu ne bo ji le ya cha de xia jire yi du da din si mi ri de jie be qi du ene jire ge xia bing ge qi du sa dian zu la kang ge ene camera nang ma li ya ene gu ru nang si xie ne ge gu nye ji xiang gu ya jin nan xin ge sa se zu la kang ge de zu 조샤게문이 아니 죽지 초실이야 아니 추디시 샹부구도세 딘데기 셰브리지 마 까나버리 마우능데 추도 아니 갑 디디게 까샤기 디 셰브링 추도 뚜글라캉기 다다가주 셰브레 날로라 긴구티리아 다다 구르 꾸디 샹바리 구르 꾸디 사메 뚜글라캉리아 다다 구르 간자마세기 꾸녜지어리 딜라 빌랑제 구르 자가마세디 샹남바리 지네 디샹 추베지라
아니 장 기도 초주 로지 초 아니 댄디 슈니 다 지나기 농된다 간나가 나신체네 아니 구루 구상 투베 아니 렘네 나가 시비나라 나 댄디 슈베 깔라 아니 통메 구르나스 세네 샤고레 세스무나 시제 구르나스니 샤나요 마레 간다 구르 자가마 세디 샤나브레 아니 콩기 다 렘네 나가 페베 깔라 아니 농데 세네미도 옛날 남데나가 나시지 샤메바 인자 아니 아카카 문에 제베 이나 구르나스 세네 샤고레 세스 디디 구르나스 세네 그 챙코렉터네 간다 맞아 나시다지 시그니얼 소바 디레게 따다 딤디 요아리 이베이네 구르나스 세네 마샤마제 급 디디 까샤기 구르 자가마샤바리 구르 자가마샤바 인자 아니 콩기 마우 룽데 추도 카르나바리 슬라비나 에다 므레 쳬베네 구르나스 세네 샹구레 지난주에다 구르 자가마샤바리 디데 인데다 고사 장고치 부초타 아니 보고 섭뚜지 야가 팔베 유리야 아니 페 툰도 카브레 다 디지기 가서 비미 사이 두고 디게 아니 꿀에 하잔시부 용거리 세 숨어나시다 칠직도 뭐 영업 중 얼굴로라 아니 벌써 용서 예미 전수 전에 꿀에 하잔 하고 주버러 와 오 디데 전에 간다 급 디디기다 구르나스 세네 까샤게다 지만치지 마샤마 인자 디 투규라고 지 군들이야 유스 디 자체도 아니 야가 팔베 유리 페베 제라야 슈가 티지 쇼리 둘라 강라 아니 구르나스 세네디 샤나바레 디데 이제다 지용 안주 구르 원도 다바 이네 엄마 안주다 표지 최제 순서게 최제 최소디제 그 구디를 샤샤바 이네 캔로 쇼수 대좀네 아니 섬에 둘라 강 샹베 겁라 아니 구르 뱀에 주네기 안주 사시 머루버터 뒤 아니 사제게 뎀베 멍치 주엘이야 아니 촉대기 디데 칠레 나바레 오 디데게 가다 토기 칠레 투모 마임바 nga deba jigre teza mase ni gejo kundi tangbo jigi dhruba chogi rizi dhrube wonju bema ju ngabje duge bade mamize doji chawa longsang chakwe pe naso dhrube kaze tela dhuyu che diriji ganna yore teza chogu tsumba jigdi tanda benji kundi shiba benji longsang chuje chogi ye ni ngonju tisu kyuba na rizi bema jungne di dine bande mamize tingsang tuyugi tamala longsang yawa kundi yep naso dhrube dhokaji keto dhrube namba ryo che 보다 디스문은 신신에 간다 돌되고 있는 표현 관계의 종류야. 단 어찌리 아주 주변류가 나서고 보내 땜바도 주변들 러브시 나열의 오래 디데기 이니 거리 초도 채워다 직. 이니 학바도 아주 들을 미스터집에 단대급을 차시하고 이네 아주 표현 관계의 종디 다 라도 개미 왕도 유리신배 다 미다 미만인기 머룸배 다 삼방년바다 조화주바라 서버 더즈 이니 생매 주주 참으로 아주 심해 청부 능식이 가다 능시도 동안에 다 토지다 칠행하외 디데기 구르무지 투다 네버 디데지오레 오다 디데기 토지구에기 체도 아니 주 달라 가서 상차세기 에 다도 구르군에 디샤나바레 구르다세 세니구 군에 디 사신낭에 나주 구 날로그 숭슈 라다 나주 주다 디데 숭메 나주 숭슈 남주기 표다 나시기 표베 터라 아니 구르 다도 꾸춘주 군에 봄직 학더지 아니 다데 디 날로그 숭슈를 표 디데체네 다도 구르나세 세니구 군에 디샤 아니 군에 디 슈스 수에기 체도 나주 다도 둘라 칸기 아니 장칸 누메들이야 슈스 수 여리 아니 구르구 디에 맞아 별로 파 시에촌에 가다 시에시스라 시안에 슈스스와디 고백해봤다 미스에 찍디 아 티레 다디네 낭디 수바디 다다 중을 집에 파고 터지 신부 디레 아 디에 당아주 용차 제레시 시에 죽지 시에 차도 잰도 차대 열에 다디 내망아주 표기 예력 순주 소순바 아니 최제 순세 간비 통마 사제 주라가 샹나 사제 주라 강기 아니 장가 장마들이야 아니 숙수수여제 간다 돌대고 이내 절식도 고 인갑 중가고 봐도 예미 온교 마셔베 바두리 예질이야 국주레 주기 리네 사지 수제 다 뚜시 마송에 발이야 메르 숨게 아니 국주사 좀 디레지 그릴이야 아주 표 간제게 좀 그다 진주 아 추유스네 메도 선한 거 신뢰야 다 냠자하다 푸주 가야 마시고제 아니 슈베 파벌 런중한데 투지브 런중한데 세제 다다 돌되고 이나 아주 시네 니버가베 아니 군예 실업제 용자 디차대여 디 아니 파급 맞주다 표 가제가 좋은데 예미 전조 다 마다 더 순체 아니 지난 시기 예미 다시 권심 나시래 절식동 급제 주주래 주네 뒤주 뒤주래 봐도 아니 르네 사지세게 디데기다 아가수 계부 망르 세게 디데기 랭크 베세 아니 둘라칸 데데 데버 세베 디제 투시 치베 투시 담베 겁라 다시 권을 쉬고 나시 파고란 중간에 투시 땅네 아니 디 아가수 가수래다 울어서고 더즈 비비 지금 이주 전에 간다 아니 파고란 중간에 기 시베세 직 디나시기 초여세 직제 세니브 디체로 책동 급제 아니 국주 랩딩이 로고래야 아니 배위 규제 고사장 오셔 보셔야 투 퓨트 보시고리
이네 디질라 아니 초셰 샹다 직다 디네 외바 미국 우셰체 예 우셰다 니디 절식동 거지 주주 랩젤로라 예 배유 주셰 권장고 좀 쳐야 주 페이지투브 제 가다 야갈라 디데기 데리투브레 디 마중에 버르딜이야 가자나 마세와 미세 직 군디고 디질까나 마 직디레 아 절식동 거지 주주 레루네 둔진주를 봐도 아니 르네사지 좀 추니 둘라칸 다디다 대바제바 디게 두시 하장 그 잡진 디레 주거레 절식도 곱게 죽주랭아 디데지기 로라 권장무 좀 쳐래 믹세 권다지라 창암지 죽으래 창암디에 권장무 좀 쳐 아니 별로 봐 사대둘라 칼이야 내실 패 내실 패바자 마세 파버런 중간대기 사강기 아니 칠바 내실 패배 겁라 파버런 중간대기 아니 빼디 믿음이 체베나 시체니 제베나 시체니 간다 믹좀 균체 아니 야쇼세가 따라고 담에 겁라 군두야 임페 아니 파버런 중간대다 빼디 믿음이 추 탐균나나 시체 남에 차남 담버리 디데 겁라 아니 나도 단다 근주나로라 다다 챔베물람 세기 디나로라 다다 준주 잡베 준주 이덴로로 마시시 또다 담에 르셉기 준주 바르 시도 쇼세기 지간 담고디 아니 파버제레시기 수 아니 디레마 지간 이번에 제버지기 이니 군디다 파버제레시 다다 렁충에데디 냠도 숭베 디데기 사람지 떼나버리 디 가르다 땡겨스라비네 소 아니 절식도 보게다 주주레르네 르네서시부 초부여바 인자 다 지체당 아주 마오벌이야 다 표를 끌래 가고 용거여베 다 참아 아니 사바도 아주 다 비미사에 주부디게 아니 심슈 차주메바 주주 지구야기 농대잡지 레시 군디기 까 능거여리 티바망가 나버리 까나마나 시제 가다 농대 문에 나시제는 제도 보지 주주레르로라 르네서시부 초네 아니 둘라카 떨어져마세 아니 파고란 중간대대 둘시치니 디다 다다 초시에다 시시에다 외밤에게 시제 디르바 시싱아지 리머시니 권장을 좀 쳐야 주 외람 중에 가다 야갈라 주 펩도 내리슈도 중으로 어디래지네 가다 나주다 주베 최제 수제 감베 통마 샤나베 아니 토지 뭐 런중간대기 꿈을디 다다 나좀 그 가지게 좀이야다 무슨 원부 줄이야 제게 다 수남게 깨워도 개 중요한 말을 돌지했다 별로 다도 돌아간 제 요번에 사도 그 구석이라고 장마직 저기 열에 진짜 인도 다 우이셰카 커셰직 들야 다도 야갈 수 된지 유튜브 되게 이니 파고 토지 부 다다 무구 구 다다 돌아간 샤마디 아니 순수고 인고라 피 아니 군에 디니 다다 가서 빵다 그 주도 아니 파고 런중에 대해서 매도 제레서 차도 잔도 그 뒤로 다 시름 나다 우디 딕체 가서 제주 유대베 디리 돌아간라 오디레시네 간다 별라 뚜시 침베 파고 런중에 대기 구석 디레기다 최초야 직 아니 다다 돌아간이야 주 그래서 다들 휴가 티지 줄이 둘러가느냐 상 투바이는 아니 야구 용사들이 공해 직 사과도 아주 파고 제레시디 아니 표 간지기 종기 사과차 대열에 아니 표 간지기 종디 파고 제레시기 뉴시차 대열에 표면 남부 파고 제레시기 뉴제차 대열에 이래 인디 뉴제도 도지기 미세기 투모 마인베 저열에 이래 인디 파고 토지 집에 표 간지기 종기 심지어 도주 아주 뉴제레 숭예기 딱 토기다 디데 토기다 만한다 테모마이웨 요바 인자 디데기 뎀데기 토네 아니 가서 비미사에 주고도 다 체다 유응기 데데 주에기 거바 기세 오 디데리아 아니 교레기 공부 시체 군디기 다다 중무레 주베 아니 파파 토지 친구 디에 가서 다다 길로마 빼물루기 죽기세 아니 차도 제도 디샤나버리 아니 구디 가서 치중세 온다 다바 이네 빼만의 야체바 지기 구제 피디 죽숨하고 지 디샤나 요레 구디 다시 권을 씹는 시리, 절식동국이 두지탄벨로라, 아니, 통마, 샤나, 디, 숭슈, 지우, 지우도 아주, 흉내 숨는 시, 퓨베 토라, 다시 권을 씹는 시, 아니, 디, 우이, 단로라, 파고 터지지 뭐라, 중간대기, 아니, 셰숨, 다다, 디, 숭슈를 퓨나요리, 니디, 다다, 뉴나, 아주 시름나, 딕제 제주유 되버리, 어디 지내시니, 디, 퓨유바 인자, 아주 다, 대대 망쳐주, 별로 유배 라서 주나 둘라 강기 아니 토지 신부 렁중한데다 다 뭐 이메리아 아니 가서 뒤지서서 매바체니 차도 쳐봤다 손님 나봐 이나 아니 가다 외바직다 대다 여러 매바직 차대요 대답이다 토지 신부 누구디 만수 내가 우리가 야는 가서 다 시지 냠중기 계산까지 마중에 봐도 아니 휴가 티지 출이 둘라 가리아 아니 휴스 쇠요리 이메리아 마오고리아 시지 냠주 중에 갑라 아니 표 간지게 전이야 댄디 쇠에게 치도 다당가즈 우다 셰다 차라서 도도 플라테니 파데리 쇼디데 미세 공부시니 샤나요레 오다디 파부제네 세데 가즈 페고 철 파셰로니 셰셰시제네 다다 장가 장말이야 샤유바 오다디데시니 또 가즈 구스 토딩나네 다 고딩 또 다시 권시브나 시리 또 아니 저 투베 원고다 직 아니 파부지디 원주다 니 아니 구르나스 세네다 숨디 또 숨디 주르블로 규 갑중 직디레
다송딘디 마도 다들 슈가 틱진 슈리 둘라 칸시거리 둘라 칸세기 민고라 마도 쭉디 계획과 아니 때마 줄데디 그 순근규부디 야다게 아니 라 시디다 디야라 아니 마도 다 겐주촌이 벤주집디 쭉디 계주라 서바 야가 파고 유기 아니 벤주 니다도 숨어 더즈 다 근규기 지시 다다 땡규부디 니지 니생아 어디 샤마 디게 마도 디지출 둘라 칸야 슈스스세 여바 인상 둘라칸디에곧명대수무직차대요리디조송디디리다톡딘톤졸이야아주상차세메다도추딘치주망부요리디마임베아주다다야하기리마카기헤니데다데바제바톤즈망부직다도샹네슈가티지출이둘라칸야슈수수요리네니슈수수제타마칸다아니카스레아주딘슈리다디샹발라떼니아주망소제통드테리기토네애니멘트그람라고야게치도 아주 상아 라미 기타 인고 접시 더 제베 돈에 렘네 샤샤네 렘네 길이 참비 이니 제베 돈에 담이 이미지에 접시에 가다 렘네 길이 참비를 서고 딘나 바 직착이 요리 또 아주 고수 도대기 주라 그결 없이 오베네 이래 직차 되셔랑 로겐 톱타이어 페르라타 슈거 테친 출랑 찍라 칸데 지직 강라 차요리 나츠 슈거 그니 지직 강라 차요리 따직 놈마도 지긴나 나츠 페바 잔슈르와테 소다 잔슈르란 줄치나 장우르 마토파르타 텐진 줄랑츠글라 칸테 샹아텐 고츠그도아 텐데 인장 아니 치 강아레 망포치기 요지린 줌드레 탑데오 인제 마레 텐데 인두 티두 양치 티그 리소 낭나 테소 양치 페바 땅 자가르 땅 텐데 리소와 칸다 칸다 텐데 기치 장춘 나 땅 타가 낭싱게 텔라 양치 줍차 테소 칸다 페초 땅 요파 땅 펜줄 컨트롤송 땅 테소 칸다 치 차게요 나길라 라리 다데 디고디 다데 고스 경고 좀 쳐기 다데 자숨 나게 슈가 티지 칠레 둘라 간데데 데버 쳬베 까샤도 규 다데 대숨 제베 신데 나리아 세브제 꾼 나요리 까샤 디 나로라 둘라 간데 지윤 가서 알레 두디 나게 갑라 다데 가서 야가 벌베 유기 미리 디나시 표까지 그 중에 가서 비밀 아시네 아니 파고기 가서 신서다 독서 아 미라 숨주 담바 이제지기 알레 두주 타네 샤나버리 디트디 가서 비밀 전주에 달라미마 당아주 제육이 가다 달라미마 카산미 뒤준에 계주고르체제 돌되베네 미갸다 주즈지기 아니 뒤윤디 다와 뒤 디레지기 나로라 둘라칸기다 치 맞아 알레 두르디게 용스드바 용스 다 리그루 심바디 다 치 맞아 소그 제자로 서고 던지에 지금 거기 연구 좀 쳐오겠다 공신한 시기 아니 계주기 진짜 쥐바 돌체 맞아 결국 컨디지도 배치 가르치와도 그디 맞아 코비디도 캐치월의 식제 샤나 요리 디나신기 야 맞아 슈가 택진 슈리 둘라칸 다 디조리아 지금 사용기 내가 실수 직접 요리 내가 발굴이 디데 이메 이제 둘라칸 디에 직서데 푸비 용예래 믹제 아니 자다 다다 가서 아담나 속바 디데 그냥 교체 카레당 부부 예배 이네 돈들이야 지 갈수리 가서 준주 맞아 맞아 베베솔로 다나 요리 디데 이메 이제 튜니 가다 둘라칸 딜이야 아주 삽도 신수브레 디나시기 자라 속베 아니 존주지리 디나시기 레미 라샤라 속바 딘데게 조준 아니 차 초가 직도 넘바 이네 바지 행고 봄니 개와 디데지 진열 디나시기 나로기 아주 템바 아니 다지 권시브나시 코딘스나 속바 디데 샤나 요베 인자 디 샹게기 술레 다조 고치니에리 아니 진나 속바 미디유열 콘즈 레게 이타 레규라베데 로직다 아니 다와쿠 디나로다 나로고 코딘티게 차상하지 샹 푸베데 디데 인주다 아주 디나르 샹베 아니 구규레 디나시기 구규체도 세르다 응우다 상다 응우주다 디나시기 구쟁게 체도 다다 팔람기릭 쯧베 아주 차이 리그레 디나시기 모티다 유주다 아니 시다 디나시기 아주 다다 구 구샹난게기 수베 레라레 디나시기 수스르 소바 간사 조세 용서 주 렉직 집이나 조선 돈들아야 봄숨 학자지 드레지 진열에 디데 인데다 친내지 고바둘라 칸리 나주기 고딘카 디게 사신 촌동 조선 차단 돈바이나 나도 야가 고마 힘고 봄가 학자지 진열에 디 콩도라 둘라 칸다 아니 난딩기 체도 나도 비미 가서 미세기 샨디 퓨어 카투도 수 무 요리 이베이나 아니 다다 봄 니다 직지섬도 곱게 된대지 현대 중남바 디프로스 차자 아주 민매 믹토 디가리아 다나바 직착이어 디가리아 조선 하마디
간다 고르딜라야 니붐 게디 쪽도는 갸담치 요리 디 조선디게 차자 아니 가서 비미 다 가서 시지 비미 아니 대수가게 공사장 거 전부 처리하다 무슈다 접슈 피베 디 무도도 타네 둘아 강기 다치 에 나게 때발서 디 조선 다나바디 다다 둘아 강기 까차나리아 공사장 거 전부 처리 십적고 나요리 디지그레 라운 So gen tata yan pila ane tan tamate karna cheshu chige tong chig mashin mendu tu chota zugla khangde nang gongsan chokko ta gachu mangpo shiu chig nang chin zugla khangde ha chang ge chinlap chang ge ta ni chapar chang chig chag yor wa ti gang la gela ge ta chig gachu chu cheshu nang ge cheshu den de kanda kanda nang yo du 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 chig song ro chig da ta kama chig do chig mashin mendu ari di da da zugla khang di na lo la dang a zu kon jang chu bu chog ge gachu tong ma de ta ji gong lo shi bu na shi chul chig do mo ge du ji tam be lo la 대고관지 테마 당부들이 다 야갈라 지원공원도 제외는 대고관지 순배대 야갈라 테마 당부들 나버려 다디 개수시지 그래 디젤이야당 아주 동아기다 주 디나리아다 바지 고지영호 좀 저기 디날만한 하람 여말 디데 이제 한다 야가 팔고 유라 고지영호 좀 저기 다 깔로 까추 까와 디나신기 땡슈 제나라서 봐 한다 다 송진 나서 망슈디 안기 당부디 휴가 택지시는 줄라강 차대 열이 디데 이제 통매미 고고나시기 최천의 체설이 디나시기 슈가 티지를 둘라 칸리아 아주 송태기 제고 디나시기 당 아주 최저의 챕스기 제고 차바 삼으로 수세 전에 가다 특별 수업 심지 중요하다. 라소 남자 차창가 겐 투탄 얀필라 나냠토 테랑 지거 터친 출랑 찍락 칸가 텐땅 텐바 땅 지와고 코레 타 사르장 트브나 데 롱합친 코르바가 토게 랭모르나와라 특지 치슈고 요길라 제나